요즘 왜 이렇게 의욕이 없는지 모르겠죠. 해야 할 건 많은데 자꾸 미루게 되고 괜히 핸드폰만 보다가 하루가 끝나버리고 그러고 나면 또 나는 왜 이럴까 하면서 스스로를 더 싫어하게 되죠. 그런데 있잖아요. 그건 나약해서가 아니라 지금까지 계속 버텨오느라 잠깐 지친 것뿐이에요. 사람은 항상 열심히 살 수는 없어요. 가끔은 이렇게 아무것도 하기 싫은 날도 있어야 다시 움직일 힘이 생겨요. 그러니까 오늘 하루 정도는 자신을 조금만 덜 몰아붙이셔도 괜찮아요. 천천히 가셔도 괜찮아요. 중요한 건 멈춘 게 아니라 다시 가고 있다는 거예요.